ที่นี่ท่านาได้เกี่ยนเท่าง่ายอย่างอาศัยกูเนี่ยมาได้เกี่ยนท้องเต้าอย่างคนในสันนิคมพ่อของราชาเชียที่นี่เงินหุ่นนี่ออกกัสต์นัสเซตเต้าเย่นัทท้องเนสันนาแชมป์ที่เนี่ยท้องจีมิวยูโรแคมมามาโฮจาร์อาหารอาจารย์อาหารสูบิแม่เลยอาหารเยอะอาจารย์ยังอากงลงโฮจาบุมาฮุบบาบุทำเป็นทะลุอาจารย์ไปโฮจาทำเป็นทะลุอาจารย์เสยโยกูโยอาหารพิเศษทำเป็นทะลุภาพสิลุทมินทะลุลุเปียวรุงทะลุอาจารย์ไม่เปียวรารุงสรุปลูริยาอายะลุอายันชูซาจาระมันเนสโวยทาบิลุทวาระตะชูสุยนินเนตะคองจามาเอ็มจาวเนลูริเลชิเดสิทธิ์ได้ตัวก็พม่าขายดีสุยเนี่ยแต่เจ้าลูนาเรียบเจ้าจัดยังก็มามันนัดท่านายนั่นนายแล้วมา appointment ยาอะไรสิเกะเล่าดีเล่าจูซาร์เสียวันจีดีตุนามจูดีจำไม่เสียวันฮันดีแต่อุปมาเพียบจ้าพออิงกุฎไอ้นัทเท้าเนี่ยเลี้ยคุณในการนิสัยบิดอกกระบะบูดาบาดาอัตเถนท้องเลี้ยคุณเหล่ามาเต็มใจเลยแต่ชั่วอัตเถนเดี๋ยวมาดูมือชั่วท้าวแต่ชั่วอัตเถนเดี๋ยวมาดูองค์ท้าท้าวแต่ชั่วอัตเถนเดี๋ยวมาเล่ามือสาวเอ็ดลูเล่าได้ข้ามาทีนี้ทีนี้กูอีเมลที่ยาเราเล็กขนาดนี้เราเนี่ยพัฒนาเราเนี่ยเสียจากตรงเสียเราในเส้นพิจารณาการจะรู้โซ่ส่งเอเยาว์เองนะเนี่ยสัตว์นายกูเรามาเอเยาว์เองสุดเอ็ดลูกเนี่ยนั่นเนี่ยตรงนี้เราจะอะไรกันจะรู้จำไม่ที่ใครละสงสารที่ยาวีสระแล้วเท่าอุเซนที่ตะการีลาบิโรแต่เช่นเราเช่าเห็นท่ามาท่านั่นเดียวเราสบายนี่เรามาท่านั่นเดียวตะการ์ขันนักขาต้องขาเราลาบิโรเช่ามาเราสบายกูยาวตัวเรนนี่ทำยุริชีไอ้เรื่องที่ได้ข่าวจากเราพาพี่ตัวของสุรุจำไม่ที่ใครเดออัตันเลที่ใครเดออัตันเลที่ใครเดออัลลอฮ์ที่อัลลอฮ์เล่าเดอรูปกูรีเอ็มย้ายสิพอเอ็มย้ายด้วยกันลูดันซาพองสุมานุอัตลาอ์ที่อัลลอฮ์จูซาบิโรตะเกรันสามีสุรุข่าวจากเราทำเป็นตลกกูอายาตาชิชิอายาตาติอังมาสานิมสงสารเนี่ยทำไมสารเนี่ยเลยไปเสกเล่าเทมาไปเสกเล่าเทมาสรุปเป็นเสกเทมาเบลูอาหารเบลูสารสามอยู่ยาวตัวอะไรสุรังดีไม่ทำอยู่ตัวกูลงเกเรอายาตาสารเนี่ยพูงเงมะนั่นแหละพูอัศน์เลยนั่นแหละพูมามโหนั่นแหละพูเชี่ยมามโหนั่นแหละพูชูมาไอ้ที่ลูกมิมิเนตเตะอายาตาดูคุนั่นแหละลุงลุงแกแกชี้ให้ข้าจามาชาก้าอายาตาตีพับชิลโรงสุโรเอ็งเลยสักการเนี่ย
divided attention. Divided attention. The ayong kwe bya ni da, sait di thwe ni da. Takhu di e do sait. Aei sait ga ahara ko le be ayong pi ya de, alou ko alou chang ne twe ya de. Alou chang yauk thar de kha ma da kha da kha. Sait dai ma cha da ha ne twa pi do sait dai ma cha da twa sin san mi de so yin emotion the negative emotion is polar ပြီးတော့အဲ့ဒီအကြောင်းတွေ light အဲ့ဒီအကြောင်းတွေ light တွေတမျိုးတစ်ခုကြီးပေါင်းသွားအဲ့ဒီလိုနဲ့ဘိုက်တာပြည့်သွားတယ်အာဟာရမတိလိုက်ဘူးအာဟာရမတိလိုက်တဲ့အတွက်ကြောင့်မလို့အလုတ်ကြိုးစားပြီးတော့ထမင်းနှက်မှန်ဖို့အတွက်အလုတ်ကြိုးစားကြတာပါပဲတကယ်တမင်းစားဝဲစားပွဲဝိုင်းပေါ်မှာအာဟာရတွေရောက်လာတဲ့အခါကျတော့အဲ့ဒီအာဟာရတွေကိုအယတာရှိရှိမသုံးဆောင်နိုင်ဘူး enjoy မလုပ်နိုင်ဘူးအခုခေတ်ပို့ပြီးတော့ဆိုရင်ရှိခဲ့တော့ဆိုရင်တင်းတကူရှိတယ်ဆိုရင်တကစာနဲ့စာတိုင်းနဲ့စာနဲ့ပို့လိုက်တဲ့ခါကျတော့တပတ်ကြာလည်းရှိတယ်ဆဲကြာလည်းရှိတယ်အခုကျတော့အဲ့ဒီလိုမဟုတ်ဘူး iPhone နဲ့ iPad နဲ့နောက်နေရာတိုင်းမှာ Wi-Fi နဲ့ဆိုတော့အတရင်ချက်ချင်းရောက်လာတယ် Anxiety ရှိမှဆိုတော့ချက်ချင်းတက်လာတယ်တော့ကဖြစ်မစင်ချက်ချင်းတက်လာတယ်အဲဒီနေ့ဒီနေ့ကိုအီးမေးလ်20 30လက်ခံရတဲ့ပုဂ္ဂိုလ်အဲ့ဒီထဲမှာစိုးရင်ဆရာနှစ်ခုသုံးခုပါလာဆိုရင်အဲ့ဒီနှစ်ခုသုံးခုသူရောက်လာတယ်ရောက်လာတယ်အင်္ဂလိပ်စကား trigger ခေါ်တယ်သူလာပြီးတော့ဆွပေးတယ်တောကောက်လာပြီးတော့ဆွပေးတယ်တောကောက်လာပြီးတော့ဆွပေးတဲ့အခါဆိုတော့စိတ်ကတော့ကဖြစ်တဲ့နေရာမှာအကျင့်ပါသွားတယ်အကျင့်ပါသွားတယ်အဲ့ဒါကိုပဲတရားဦးဓမ္မစကြာထဲမှာမြတ်စွာဘုရားကပထမဆုံးဟောတဲ့ lecture ထဲမှာဗာအမိန့်ရှိတယ်ဆိုပေါဏဘဝိကာပေါဏဘဝိကာနန္ဒီရာဃသဟကတံတတ္တရတတ္တရပိနန္ဒီနိပေါဏဘဝိကာဗာတဲ့ပါဘယ်လိုတဲ့ပဲရတာဆိုတော့ခဏခဏဖြစ်တာတဲ့ repetitive ဖြစ်တာအဖန်ဖန်ဖြစ်တာအဲ့ဒီတောကကအကျဉ်းချင်းဖြစ်သွားပြီဆိုရင်အကျင့်ပါသွားပြီးတော့ပြဿနာတစ်ခုပြီးတစ်ခုဖြေရှင်းပြီးတာတောင်မှမဖြေရှင်းရသေးတဲ့ဟာစီကိုပဲစိတ်ကရောက်နေတယ်ဖြေရှင်းပြီးတာအရာတွေစိတ်မရောက်ဘူးဖြေရှင်းပြီးပြီဆိုတော့အချက်ကိုအကြောင်းပြုပြီးတော့ပီတိလည်းမဖြစ်နိုင်ဘူးမနေညာဆွေးနွေးသွားသလိုပီတိမဖြစ်တဲ့ခါကျတော့စိတ်ထဲမှာပီတိအခံမရှိတဲ့ခါကျတော့နောက်ထပ် email တစ်ခုရောက်လာတယ် message တစ်ခုရောက်လာတယ် Viber message တစ်ခုဟို line ဆိုရရှိသေးတယ်အများကြီးပဲအဲ့ဒီ instantmessaging นี่อ้ายပဲအဲ့လိုရောက်လာတယ်ဆိုရင်သူ ਨੇ ပါလာတဲ့ဒုက္ခခံနိုင်ဖို့အတွက်မိမိမှာကိုယ်ခံစွမ်းအားတိတ်မရှိဘူးအဲ့ဒါပီတိရှိတာမရှိတာ ਨੇ ထမင်းတလုတ်စားတဲ့နေရာမှာအယတာတိတာမတိတာဒါဆက်ဆက်မှုရှိတယ်တရားနာဘေးတဲ့သမင်းတလုတ်ကိုဒီသမင်းတလုတ်မှန်မှန်စားရဖို့အတွက်လူတိုင်းအလုတ်လုတ်တာပဲအလုတ်လုတ်ကြတာတချို့အလုတ်လုတ်တာလူ10ယောက်စားအတွက်လုံလောက်တယ်တချို့ကလူအယောက်100စားအတွက်လုံလောက်တယ်တချို့ကလူအယောက်200 1000အထိလုံလောက်တယ်
Tapi mac, terkadang sahaja kacau. Oh, adi temen terlalu ye. Ahara, kule ahara pisir, sile ahara pisir. Adi lo ahara pisir, ni ramu ne sah dau ne ne buku ka, amna ne re re, dia na bida tu, era limat. Adi lema. Ngapai lahasra di tiada pok pidara cima. Adi lo, mimi koko sunset nain, deh. Oh, adi mio windara soin, di nenya tiada pok cimpaya jurn apa bi. Bahasa lo aharap si sedat mendelor usurah usurah. Tetapi, temen sahre, sahle deh temen haram macam tu, asyik macam tu. Di jauh, biar sebilas senjam. Ado temen dulu edan bu, permasalahan senjam jenah. Kelihatanku, dari berhan jantin berakama, tiap muka bau satu lene kelihatan. Abi kira tangku yang kusak kong lama, hoi ingat ya biro, dene dene aja. Aik kelihatan, seni dene ingat, lo tiap jam berakama, batin berakama. Padru upah meiru. Taru saratamen bayani yaro. Bayani laro. Pekane yaro. Amohu uli pekane meyaukin bayani laro. Uriani laro. Uriani meyaukin bayani laro. Aramadiyu mechepu. Ema mami vechate. เอ้พี่เองเอ็มจะเอาทาร์คามามามีเนี่ยสุนุยบ้าที่ทำเองเป็นอะไรล่ะนอกจากพันชาร์โรพอยน์ไอ้คลีดเนี่ยพี่อันมีรอสุนุยเลยไอ้ที่ทำเองเดี๋ยวแซนนี่ล่ะเร่ไอ้มาแซงเวทาร์เร่ไอ้แซงอ่ะซูเปอร์มาร์เก็ตกันนี่ล่ะเร่ไอ้ที่คลีดเลยยามดูบู ถ้ามีอะไรมาพิเศษนี่เลยไอ้ดิ้งเกลี่ยดิเว้ยตัวอันตุ้มอีบไอ้แท้เกลี่ยที่อ่ะตุ้มทรมีบาร์เรียได้อุบะกะที่ยาวกะที่ยาวยังมีบาร์ได้อุบะกะที่ปกูดันได้อุบะเองละมาไม่ได้ไม่ ผู้พาริยาผู้องค์สูบิลดูแต่คนในเชนิลาชิเดคามาโคลาร์ได้อยู่อะไรตัวอะไรแลมบอมานัวตุยลุอเมริกาเจอมามีดอะไรนัวทรีไซน์เนี่ยผู้อามาร์ไปพัฒน์ลุดิมที่เทลันเนียร์รู้แต่เนี่ยมีพิโอเมสเนี่ยตุสานะเทมินทลุที่นัวยาลุอาบาสติกเลมดิวมติชาวถ้าจัง พ่อหนุ่มสาเร็จพ่อหนุ่มโฮมเวเรตีเทมินทโลไอ้ที่แท้มาลูกอเมียเย่ลูกอาบาร์อาวุญญาณกะแต่แม่ตาดวารีอุเบจโอนสวาสัยพูดด้วยจีลูอัตเตมูข่าวยังไม่ใช่ไหนตาจังจีบาร์ เนื้อเชียร์เนื้อเมียเนื้อเมียวิตามินลูอัดเลี้ยเชียร์เนื้อจีมันนั่งเยี่ยเชียร์เนื้อจีเอเนื้อจีโอซายแต่จังดิทเมนต์ลูกแท้มาเนื้อเมียจีปาร์เนื้อเมียเอ็นอาร์เย่เอ็นอาร์ปาร์เนื้อดูเอ็นอาร์ปาร์
เลี้ยงเองอ่านไปเลยเลี้ยงเราเนี่ยแข็งแต่แข็งเนี่ยมาชีเนี่ยมีโอกาสเก่าเนี่ยสภาษาเย่เนี่ยยังเก่ามาอย่างไรตัวเจ้ามือที่สภาเก่ามาไม่เช่นนั้นทั้งเช่นพอโน นี่จีก็ไปเด็ดทำเป็นตลบนี่จีก็ไปเด็ดนี่จีจะทำพ่อหนูเส้นทางมีอะไรก็ดีนู่นดังก็ดังวิดีเจ้ามีนั่งมาก็เองเดี๋ยวมาแต่มันเล่นแค่นั้นเราไม่คุ้มไปอะไรนี่เส้นไปอะไรพอชิลล์คุ้มไปอะไรส่วน แต่มันเล่นแค่นี้เนี่ยมายีจีอะยีกูไม่สู้ไหนมั้งยีไม่ต้องไหนมั้งยีไม่ต้องไหนเราจะมาลุนนับเด็ดยีจีจะมาอีกมั้งกามนับเด็ดเอ็ดดี้เนี่ยมายีจีเทวินตัวไม่ยียีจีอะต้องตัวไม่ยีตุ้มยาเองเหี้ยวยาวตัวเลยยีล้วนเลยยีจี แต่เองอันนี้เองอันนี้ตัวเองที่เราทำอะไรนี่แค่ไหนส่วนเองเอ็ดลูกที่โมยอันนั้นเนี่ยโมจานั้นเนี่ยเยอะจะเล่าสิ่งบิดอ่ะเนื่องจากเด็กไปเด็กเขาอยากไปเลยแต่ทำเป็นเล่ากูไปเด็กยี่จีน้าบิดอ่ะเด็กเป็นคนเดียวส่วนเอง เด็กเป็นเขาเดียวส่วนเองเด็กเป็นยังอันนี้กันเลยมายี่กางตาวอย่างเด็กที่ยี่จียี่กางมาตาวอย่างเขาพยายามจะพิจารณาเด็กเป็นงาเป็นส่วนอันนี้กันเลยงาเป็นเด็กเป็นงาเสบเป็นอันนี้กันเสบเป็นที่ลูกตัวจ่าเลยอันดูโชว์เลยดีรู้สิมาสูรุรากะมวยวายเองไอ้ที่เด็กเป็นยังอันนี้เด็กกู อากูบิดอดีเนจีเจ้าอาบาร์เลยเจ้าอย่างมาที่เนจีจำมาเลยเด็กเป็นไม่ใช่แค่จ้ารอนับเป็นเนจีเยี่ยงมาตาวเป็นเอกหัวใจไม่มาเก่ามูนับเป็นเนจีมวยวันอะไรก็มาเนจีเที่ยวเส้นเวียนมาเยี่ยงก็ ข้าวงับโจทย์ตัวนี่เนี่ยไปกูตัวเราสิ่งตัวบิดอ่ะมีตาผมมาชี้เลยมีดีมีสีล้วนเลยอะไรมูเรปาตัวเลยมูเรปาตัวเลยข้าจะรอในมังค่าวเนี่ยเต็มเองในมังค่าวเนี่ยมีสีมีจีในมังค่าวเนี่ยมีจีในมังค่าวเนี่ย ไม่เข็นเนี่ยดูเลยเขาเนี่ยมันเขาเนี่ยไม่เข็นอ่ะตาดูมีกูเขามาสร้างเช่าเนี่ยที่ได้มาไปเนี่ยมันเขาเนี่ยยี่จีอะไรไปอาหารชีเดสาบเอาดีเต็มเป็นพันมันเดียวมวยถูกมาเป็นไหนมั้งไอ้เรื่องปลาลอยอะไรของสุดมีโอซ่าเนี่ยยังไงตัวอะไรมีโอซ่าเนี่ยตัวไอ้มีโอซ่าเนี่ยมันดารุเบราดีจีไป แต่ลุยนี้เนี่ยจะทำพิเศษเอาพออย่างนี้ผมปีที่เจ็ดที่เลี้ยงงานเนี่ยเป็นยามาพิพิธนาระโอ้ไม่ใช่มาพิยาวทันยาวทันที่ออแกนิกจังยังให้พิจารณาตอนจีมาเรามาออแกนิกแป้งเลยออแกนิกสารสาร ไอ้ที่เจ้าเนี่ยปูดูดานี่เป็นที่เจ้าวิสาบิโลกนี่เจ้าถ้าดารุเบราเปล่าที่อันเรศีเนี่ยไอ้รอดารุเบราเนี่ยใส่ท่าเรอเป็นถ้าโอเคนี่มีโอซานเนี่ยใส่ท่าเรอเป็นแล้วตัวอันเรมเกมบูที่จารมาปูมวารี
Nihalo Sobido. See it up sandy. A deed, see piane, a pendle, see piane, a deed. See piano Namakao, cool are it. A deed. Erale, see it up to Saint Dede, below Laon. I hope Chido Laon, Sobido. I wrote. Dijatanaga Nenon of Jatanam hope. Oh, Gabat the Kulone, Shimbido of Yomesoyen, Lanan Degadua, Pamoka Idioka. Decide to whip up my junjin at Pamoka Iba. Do so, Yasway, not the Gavalone in a Chibido of Yomesoy. Lutan Kunatown Shiga. Side Pew ye Pepma. โลกไกลเนี่ยปกโกก็ตางมายาไปสิอย่างแค่ตรงนั้นส่วนกูซ่าดอกกูไส้พี่รอซ่าอ่ะกูจ๋ารอกูซ่าดอกกูไส้พี่รอซ่าได้ปกโกอ่ะเตช่าดอกพี่ดาเลยดิเฉกูซ่าดอกกูอ่ะกูไส้ไม่ซ่าได้ลูกเดียว น่ะอมิวอเมเนาะวารายตี้ปูพี่รอซ่าจินะบ่แชมป์สิมาเลมอนดีดิถั่วเดแต่วิตามินซีย่าน่ะแต่ว่าดิวิตามินซีเนี่ยไม่เต็มเต็มนิวซีแลนด์กันนี่ถั่วเดคิวีตาซ่าจินะวิตามินซีแท้ตุรุไปแต่ยาวเนี่ยหลัวรอเปียงดิคิวีสกะตาโหโหแคนเซอร์ก้าวกวยซิแชมป์สิเลมอนดีก้าวกวยแคนเซอร์ก้าวกวยหลุเปียวยาน่ะไป ไต่ปันนี้อ่ะตัววิตามินซีก็อิมมูนิตี้ก็ปี้ดาโหอิมมูนิตี้ก้าวหินน่ะพี่รอที่เอ็กเซอร์ไซส์เลอะเดออกซิเจนก้าวเนี่ยสินะที่ที่พรีเวนชั่นเนี่ยก้าวกวยตาซิมุเนี่ยตัวยอกะอารมณ์ตัวก้าวกวยไหนน่ะเว้ยเอาเถอะบาซิโลนี่นิวซีแลนด์ก็คิวิสก็มาเยอะที่แคนเซอร์ก้าวกวยเปียวพี่รอ ဘုရားရှင်ကြီးကလိမ္မော်တီးကိုနည်းကောက်ွယ်တယ်ခန်းစကားကိုမပြောလို့ဥပမာပြောပြတာခီဝိစကတီမှာဖြစ်တာမဟုတ်တဲ့အတွက်ကြောင့်မလို့ဟိုဆွဲဆောင်ရမယ်လीဆိုမားကတ်တင်းဝင်ရမယ်လीကြော်ညာဝင်ရမယ်ဒီဗီတာမင်နဲ့တွဲ့ပြီးတော့မစားပဲနဲ့ဒီအမြင်နဲ့စားတဲ့ခါကြတော့အမြင်လာအောင်စေးတွေဆိုးတယ် ไอ้ดูดิเปียกกองเลยถ้าก็ทำเป็นตลกแทนมาถ้ามีจีจะไม่เปียกดีเลยนะแล้วบางอาญาดีดีไซเปียวเลยบางคนจะทำด้วยสามเท่าเลยสุดหรอลูเซ็คสี่เลี้ยงมาเดียวไปไซเปียวเลยไอ้ดิสี่เลี้ยงจะเนี่ยสี่ตัวอย่างสามสามที่เนี่ยฮะดีเดียวกันไซไซเปียเลย ทีมยูร์ไซจามุมิวส่งไซเปียร์บาฟิโลมิวส่งไซเปียร์นะร้องสโลซาเรจิมาโอ้โตการิมยาบิโรยาตามุตุยโรดีเน่เจตายินซาเรซิมันเนี่ยเจตายินมาซาจิโนเจตายินยาตาบามะมันเจ้าเนี่ยเดียวประตูอับเจ้าเลยนะร้องซาเรลูอับเจ้าเลยนะซาเรลูอับเจ้าเลยนะ ถ้าจังไอ้ดิอเมริกาทำไมวิธีทำไมเจ้าผู้สุราบาสิลูกเจ้าเจ้าหนี้น่ะตลกข้างลงอ่ะที่ลูกเช่นนี่นะไปสั่งเตะไปเรื่องมีสีเดียร์ไอ้เชื่อรู้บ้านไหนไงพอยนิดไอ้วิบัตินาที่อะไรตอบไอ้เชื่อวิบัตินาที่อะไรตอบเรื่องเต็มไปเลยตัวเลือดที่ได้ไหมอเมริกาไม่ทันเอาเลือดเลยพอยน่ะที่อ่ะหัวเราะคำมาตัวรูปเจ้าเลย อเมทัดาโจ้เลยบ้ามันพี่บุจีบุลูรากะทุกสาเรทเทมาแคลอรี่เปล่าป่าเลยวิตามินเปล่าป่าเลยทารีเอเยจีเลยเห็นทัดเทมาทับุสุระเตียเนสายยาเลยเห็นทัดมาอูเจ้าเตะเสกะยินเจมุดกูรูปเจเนยินเจมุดกูเนเนเล็กขันทารียินเจมุกะยีจีบอมาจินามุมิชิว
ยีบออกมาจินามุไม่ใช่ปูซ่าเดี๋ยวสรุปยีบูตัววันเลยยีบูตัววันเลยไอ้รอบซาเลเดทเมนต์เราทำมายีดัมโบยีดัมโบลีดัมโบนีดัมโบออกซิเจนดัมโบไอ้ดัมโบเรียกยังไงปะ แต่ปอบปอบนี่เนาะปอบปอบแบบเจ็บตัวมาเป็นยังสอบพยานอับมาดีนะตามมาดีท่าตุยเด็กพี่ตาเบิกคู่นี่อุบานตากาอุบานดีกาอาลงกูมันไม่เลี้ยวเด็กปอบกูพิเศษจริงหนูมันไม่เลี้ยวสุดเลยท่านมาทำเป็นทะเลสาเลยสิไอ้ทำเป็นทะเลท่านมาจำมาเลยมีการในลานทำเป็นทะเลทะเลหกไปละจำมาเลย แต่ฉันเนี่ยยันในลาเรทไม่หอบไปละไอ้ยันละอังกฤษเรียนสารสาวเนี่ยมาไปยีราอันสุรอมไซเลนต์ คิลเลอร์อัตแลนติกลุตตะตมาบอกไอ้เราพาวสุราลงสุรอมเที่ยวพิมานไอ้วารีเลวจาร์เร่เด็ดไอ้ดิมเซย์อยู่ในเลวจาร์เร่เลกุนดี เวบิลเซย์ในโลกจารีเอริเซย์ยองานในทวีลาเรย์ยิบเอาเหยื่อดูที่ยิบไปได้ยี่ดีดารุเบระมีไฮปาร์ยี่ดีเนี่ยปุ๊บที่แม่นนี่เด็กยี่ดีเอริยี่ดูเพชรชาบูดอันเดรกเก่งเก่งเนาะเพชรชาบูดตัวมา ลงงานเช่นเดียวไม่ใช่บุซีซีไม่ใช่ไม่ใช่เดี๋ยวไปลงลงสุดเลยไอ้ที่เสียงวันนี้ทั่วลาเลยทารุเบรนารีเนี่ยปีนี้เนี่ยยี่ไอ้ยี่ดิฮูเลเรมาเว่ยพี่อันบีโร่ตัวนี้เลยไม่ติดมือตัวนี้เลยเลเรมาเรียเลเรมาเตียวกาเสียงปานเช่นเราไปอานาชิมารุ ทีเรื่องนี้ไอ้ที่ยีเดียนเนี่ยบิดอไอ้ที่ยีเดียนเนี่ยใส่ท่าเรทเมนใส่ท่าเรสปาไอ้ที่เนี่ยพี่บอกอะไรสันไอ้ที่เนี่ยลาเรทเมนต์ลบอันเรื่องสิ่งเดียวถ้าจะมีมิสซาเรทเมนต์ลบเทมาเบบ้าวันจันทร์ไอ้นี่นาจันทร์นี่นาจันทร์นี่นั่งนี่นาจันทร์นี่ดูรู้ยังสิรนางกำบอลเลยมูดีบาร์เลย ถ้าหาซาดาดูบ่ดูดูเนียร์ถ้าขานะครับเดียดาวเจียนี่ตาเจเลตัวมันสูเลียนเส้นลุ่มยาวไปโฮเชียงรายไปไทยเนี่ยไปมาตัวอ่ะตาวยามีดิชูลุสูเลียนเส้นเนี่ยถ้าขานะซิงคโปร์มาเลียนเดียเส้นไหนบ่อินโดนีเซียตาวยามีดิชูลโอ้เอ็นนี่น่าจะ เย่พิวมูฮะมีมีปอมาเปล่าที่เนี่ยแต่เอามูชีโดนซะทารีไม่มีสารเดทเมนต์เราแทนมาอากงลงแต่เอามูชีเดกูแต่ไม่จำจีบแต่ชีจำเชียวจ้าซุ เอ็นเอ็มมาใส่เดสันตามจีอยากเอานามหัวปมไปมาใส่เดสันตามจีอยากเอาเลจ่าเป็นอะไรมาใส่เดสันตามจีอยากเอาเพียวเสียมันรู้การเนตเต็มบุเต็มบุอะไรแลนด์ดีสาวดีเอนจิเนียร์เอ็นอาร์ปาร์เลยดีแลนด์วันนั้นเอ็นอาร์ปาร์เลยทรานสปอร์ตโลดเนียร์มาไอ้การ์ดมาดีโลดมาดี เอ้าไปเลยไอ้ที่สันดิวดียาวอ่อนแต่อยู่ปูสังเบรดไอ้ที่โกงได้เรียกเอ้าไปเลยแต่ยาวก็โหเส้นยันไรเดี๋ยวส่วนมิมิสายเดทเมนต์เราเดะก้อนนู้นที่เกี่ยวลาบิโรยัดก้อนนู้นที่เกี่ยวลาบิโรยัด
Saka Atien Beku. We pan thumbata. Sara Tamintalu. Bahida look over. Yazavia, three betan, Tinjabir in Yama. Izatanwa, Kaika, Nupati, Viheredi. Bahida, Kaika, Nupati, Viheredi. A twinga ni leve. Chishuam, a piano leve chishuam, the coup. A jam, a jam back and a chishu baby, don't that cheap baby. Could a twenty cheap barrel. A twenty mimi can out him up, chip on it, go, can I now say, need her, the mental of Sari Chima, Belushi, Surali, Sunuja. Yama bong and unit get Tamingo, Sara near my Henley, Navy dot Sari. Pasata yaldware, Shapo yaldware, yada dide, Twane ware. Manetian, Taming Sari Chima, Dinitia, na, la jada pitati. Manetian, Taming Sari. Taming to look war in yam, a chain penetrating warrons are early. Three tabido. Chi paper. Teme warrega. A nyazuga. Say Jane Pawanchen love it warre. Tabi met the gay lone loudaka. A naso a second it don't say loudy wama. The Myanmar Teme Hennet Sarmis, Teme Hennet Sarmis. Hello, Teme Mapava net. A palema pavu. Vegetable tea. Hen then you have a sign as we know, adapted to you. A thale pare, tamale pare as we know. A jaymo a satama, dua. A chicken lope. A chee did it a saga. Sandi, Timinsara niama, Timinsara and kama. A low jound to any look. A sewing toka yawny look. Mimian wallet, Mimian salad is me. Gong gong moa bennet, bite a yaw dware, tamindalo. Bite a yaw dware, tamindalo. A sighing up jambiro, ware, a sighing up jambiro, chicha beer. Yak I know a sailor, but a low low ame. The a sighing. Yakai no maze, Yakai no di kunase, takaraka, Yanom di takaraka, diajo, etilu, lolo piade. Etilu do a low load of yano and kajaro. Do ye, do my sheet at son in the pool with a low yada kaja, do my. The overburden, down be to habido. By Nare Surapilat. Now the Kuga, the Jamaya Pioras, when the Tamin Ware Kama Yam Yam Mawalu, Pasata and Abiro Tolo be the inside Matrepu. Matrepu Kajaro, the Baika, the Asainga, the Asagu Wamure Kama Ganga Mawamunem. Hey, my power in it to me. Why are they need harm you? I'm not my cat. Poor cat. Eddie Loma Hope and a tementa load to local. A Jane don't sell out. Nasangani don't sell out. A Nazon Ware. Chennai, a Jane don't say your Ware swing. The percent time of enzyme to a lot. Enzyme parlor to Jamulu. You side a yawn, a side a lope mulu Inside I live it word, land a shout low. Cheppy dwarrow, a side G on lope paro. At a jamulu, Timinsa being, Lute Mupin mum, gong on water lua. Elomaho and Timinsa Vietima lute a young payment. And now, Comuni idioma, corporate surety, Nanja Comuni idioma. Jang Beckale, a yam ya. Shinjai mu yam yak, komi de kunet kup china shide, komi a dwema. The department kunet kup china shide.
department at Dwema, project manager at changing to team to China sheet. A look, China, the Kubi to Guru Tansen, General Kajaro, Tamensara, Kong Kong, Mwanem, Kaumasan, Logo by Sayang, Tamensine, Valo Honsero, a low town jury, a to do sign. The other sign, Tamensavido, a low town may tweet. Ludia, Machina, Loma Ludia, Ludia, Jurassica, say tens was any county by Saint Pione. Negative emotion is not a tremendous object. Era Chamulu, a now Nangama, nap rooms, Rashi, Temensaji, through Nani Pote, Palu Nani Pulu, so do a yam, the Temensavido, deny. တနိုင်းကြိုတွင်းမှာခန္ဓာကိုအယံပင်မှန်လာတော့ဘာဖြစ်လို့ရုံဆိုတော့အစအိမ်ကမနိုင်မနေဝန်ထမ်းရအောင်ဘာလို့မနိုင်မနေဝန်ထမ်းရအောင်ဆိုတော့ဟိုပစ္စတီဒီသွားကသူလောက်ရမယ်အလောက်ကိုခြေပြင်းမလုပ်ဘူးမလုပ်မလုပ်ပဲနဲ့ဒီတိုင်းပဲမြူချလိုက်တာဒီတိုင်းမှာပဲဖုန်းတို့အဆင့်ဆင့်ဒီချင်းရုံကွန်မန်ဒီအလောက်တစ်ခုမှာ အထက်ကနေအောက်ဒီကတူတောင်းနေသူရှိတယ်။တနည်းအားမလစ်လက်သွားရဲဆိုရင်တခြားနေရာမှာသွားပြီးတော့ပြီးတော့တာပဲ။ဒီတိုင်းပါပဲ။မိမိရဲ့ဒီအာခေါင်ကဒီသွားတွေကနောက်လောက်ရမယ့်အစာကိုဝါမြေအလုတ်ကိုခေါင်းမလုတ်ဘူးဆိုရင်အစာရင်က အလုတ်ပို့ပြီးတော့အလုတ်23 3နှစ်စာပို့ပြီးတော့လောရတဲ့အမျိုးတွေဖြစ်လာတယ်။ဒါကကျမ်းမှာရှုထောင့်ကနေပြောတာ။အင်ဆိုက်တီများလို့။ဒါကြောင့်မြတ်စွာဘုရားသတိပဋ္ဌာန်အနေနဲ့သင်ပေးတာစားတယ်ဆိုရင်စားတယ်။ခါရီတေ၊တာရီတေ၊စားတယ်ဆိုရင်စားတယ်လို့သိပါ။တအင်းဒီရေးတောက်တယ်ဆိုရင်တောက်တယ်လို့သိပါ။ ဘာဖြစ်လို့အဲ့လိုမှတ်ခိုင်းတာတော့အဲ့လိုတိခိုင်းတာအဲ့လိုလေ့ကျင့်ခိုင်းတာတော့ဆိုတော့စားနေတဲ့အချိန်မှာတောကတွေဝင်လာရင်အလုတ်ချောင်းဝင်လာရင်အဲ့ဒါကိုသတိလေးနဲ့လက်ခံသိရှိပြီးတော့အဲ့ဒီတောကလေးကိုခဏဘေးဖယ်ထားနိုင်အောင်လို့မဟုတ်ရင်အဲ့ဒီတောကလွန်သွားပြီးတော့ထမင်းစားတဲ့အလုတ်က နောက်ပို့ပြီးတော့လင်းတဲ့တရားသဘောနဲ့ပြောကြရအောင်ထမင်းစားတာခုပတ်စက်နဲ့စားတဲ့ဟာပတ်စက်နဲ့စားတဲ့အကြောင်းပြောတာအမှန်ကတော့ထမင်းစားတာပတ်စက်နဲ့တင်စားတာမဟုတ်အစင်းစင်စားတာ၄၅စင်စားတာပရမဆုံးစိတ်နဲ့စားတယ်အဲ့မနေ့ကျန်ပါစားမယ်ဆိုရင်မန်ယူဆွဲလိုက်တယ်စီစဉ်ဆွဲလိုက်တယ်ဒါစိတ်နဲ့စားနေပြီစိတ်နဲ့စားနေ အစားသောက်မမြင်သေးဘူးပစ္စတ်ထဲလုံးဝမရောက်သေးဘူးစိတ်နဲ့စားနေပြီစိတ်ကအဲ့ကိုရောက်နေနောက်ဈေးသွားဝယ်တယ်အစားသောက်မြင်တယ်အခုမျက်စိနဲ့ပါစားတယ်ဘာနဲ့စားတော့ဘာနဲ့ထစားတော့မျက်စိနဲ့စားတယ်မျက်စိနဲ့စားတယ်ဟာဒီငပြိုးသီးကတိတ်ပြီးတော့လက်ဆက်တယ်မထင်ဘူးနည်းနည်းလေး အခွန်ကနည်းနည်းလေးညိုတယ်ဆိုအဲ့ဒါမျက်စိကမစားတဲ့ခါကျတော့မဝေတော့ဘူးမျက်စိနဲ့စားတာကိုမျက်စိနဲ့စားတာကိုရောင်းနေလူကလည်းတည့်တဲ့ခါကျတော့ဆေးစိမ်ပြီးတော့လာရောင်းပြလိုက်တယ်မျက်စိနဲ့စားတဲ့ခါမှာ The purpose of eating. Sadao yachin yeche. Erak u me dwalu. Miesiga, a la nago light dwalu. Elo, say say ne. Nabio di mu, say say ne, a di mu.
เสียเดียวยาวนานเสียเสียในรูเวทวาวิอพิมเทนเนี่ยพอยินโดเทียนาเบิดาดูอาหารลงดาวน์ชีอะกองลงดาวน์ชีถ้าจะมีสอบพิจารณาเสกคงดุริสุดเดียร์ลีเสกุมีลงเอ็นดุริคอนโทรลไหนนะเทนช็อกไหน ดิอะไรเนาะกูว่ามุ่ยปีโดไล่ไม่ได้ไล่มาตัวบุไล่มาเจี๊ยบุมาใจเดียร์ยาเนาะกูเลยไปมาใจเดียร์ยาเลยไปเอ็มถ้าไม่เจี๊ยบุเจี๊ยร์เนาะเจี๊ยร์เนาะกูไล่เจี๊ยร์เลยถ้าเจี๊ยร์ ไล่ปีเดียร์กันทุกไล่ปีเดียร์กันทุกปีเราจีบไปเอเราเป็นยังสับพยากรนิกซ่าเต้นเนียมาอันนี้ก็สาดิตันดาระตันดาวิตันอันนี้บิดันเดสิกะอัลลาห์นาวกูใจเดนาวกูไล่ปีเดียร์ฮะนาวมาใจเดียร์ยาวกูทวดปีเดียร์เอ็ดีลู จิ้วมูนี่เราไม่ดีหรออันนี้ก็สาดิบ่าวบ่าวไม่ยืดเพื่อนไหนเอาตันดาวิกันพี่แค่อะไรเด็ดแต่บริเวณเอามาเนี่ยสอบพยาพยาพี่ไปเราจงวารมุเดียบ้าอันนี้ก็สาดเต้นเนี่ยนี่ก็สาดเต้นเนี่ยสุดท้ายจบละปวดอะไรยาผู้เด็ดแต่กายเด็ดก็ไม่ดีดีบริเวณเอามาเนี่ยสอบพยาทะเลทรายบีร์ งาบ่าวบ่าวเหนียวเหนียวสว่างพี่แค่ราพาลาพลูพี่ราโรใจเด็นเอากูไล่พี่เด้ไม่ใจเด็อยากกูทั่วพี่เด้พี่ราจีเบตันดาวิกเนี่ยทำไมเดี๋ยวเราสานในใจใช่ไหมเปล่าที่พี่นี่พี่จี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 
lo, mati lo. Bawa bawa mian mian so, tuh biki apa re? Anja orang ni kisah tenen sura, poi ni pembiro di lo yuta laut yang mahabu. Adi orang ni kisah cara re ma pare, tukai lesson, tukai teaching, tukai asal ma. Adi ti ya awu jupu, amna yeji pare. Kem yesi ne sahle bi. เนี่ยสิเนี่ยสาเลยจัดยาหรือเวรเอียงยาวไปมีผู้ชาวเดิมมาเช็ดเลยเช็ดได้ขนาดจ้ารู้ยาวล่างเช็ดเลยยาวล่างเช็ดเลยเช็ดเช็ดไรเลยส่วนที่อมวยอันนั้นเต้นอะไรคุณนักเขาเนี่ยภาษาอะไร ภาษาไทยไม่ยาวแต่วุ้นเส้นเนี่ยสาบีบีเนี่ยสิเนี่ยสาบีบีคู่ดข้านักเขาเนี่ยสาบีบีไปแต่ดูที่จ้าเรื่องว่าเองดูเองน่าเอาเลยไปแค่โจญยาเดี๋ยวที่เห็นเลยฮักเขาเนี่ยน่าเนี่ยว่าสาอะไรตีตูดีดอตาอย่างงงอ่ะตูดีดอตา เองเรามาจ้องจัดนะเจ้ามาลายวิโรสงกัดเลยดูมีเนี่ยคู่ยังงงใจเอาเนี่ยดูนี่ดูตาสุโรผู้พาริอะไรไปยังลูไล่ไปดอกอัตตาเรบายอโกนงอโยทวินวิโรจุยอะไรอโยเรามาทวินแทบุติกลีอาข้าสิบ่าวมาสาวอาข้ากาลูขันาด้วยยีจีเดสุระลูดายตีเดได้ไหมติกลีมาสาว มันซาโร่ตอนนี้จ้าโร่พงอ่ะตู้ยังมุ่ยนี่สุโร่ที่เจ้าหิงหาดีกูแต่ใช่ในยอดเราแค่ตาจำมาเอาจะมาพงดูเสาร์รุกกระทายที่หินนี่สัตว์ซาเรียนเชื่อซาเรียนนี่คือท่านอันนั้นตู้มีเบี้ยนี่หรอเจ้าหิงหาดีใจแล้วตัวเช่นยัดอะไร
ဘုထွေးပြစ်တော့မလို့ ကျင်ခါသည်ဆိုတဲ့အတန်ကြားတာနဲ့ နားကချက်ချင်း reject လုပ်တယ် အမှန် ရှာက complain မလုပ်ဘူး အတွတ်မတက်ဘူး ပစက်ကမစားဘူးဆိုပြီးတော့ အခါဆိုရင်လောကမစားဘူးဆိုပြောရတဲ့ကြောင့်မလို့ သူ စားနေရင် ဒီ နှလုံး သုံးလို့ စားပြီးသား ကျင်ခါသည်လေ ချက်ချင်း ရလုပ်တယ် ဥပမာတစ်ခုပြောပြတာ တချို့ဟာတွေ ပါစကစားနိုင်ပါရဲ့နဲ့နားကမစားခြင်းတချို့ဟာတွေပါစကစားနိုင်ပါရဲ့နဲ့မျက်စိကမစားခြင်းတချို့ကပါစကစားနိုင်ပါရဲ့နဲ့မငြင်းမညူစားနိုင်ပါရဲ့နဲ့စိတ်ကမစားခြင်းအာဟာရအကြောင်းပြောတယ်ဘုရားနေရာတိုင်းမှာပြောတယ်ဟိုဂျေဇုတင်လုံးလို့ ပကိုမျိုးသာနတ်မှန်ပါဠိတကယ်သူကြောင်းတိုင်းမှာဘုန်းကြီးကိုဝင်ဘဝနဲ့၄နှစ်စာသင်ရတယ်ဓမ္မစရာတန်းပြီးပြီဒီနောက်ပြီးတော့ယဟန်ဝါမရသေးခင်မှာစာချဖုန်းခန့်ချင်းခံပြီးတော့စာချပါတယ်ငါးနှစ်လုံးမနှက်ပိုင်းပါကြွေးတော့ဆိုတော့စွန်တန်နီပဲကြွေးမနှက်တိုင်းတာစွန်တန်နီပဲရဲ့နောက်အမ် ကစုံရဲ့ဟင်းကြီးရဲ့နောက်ငပိရှမ်းပြည်ညောင်ရွှဲနေပြီးတော့ဘကိုးရောက်ခါစညောင်ပြည်မှာစွန်းနန်းကြီးပဲမှမရှိဘူးအရရောကနေဒီမုံညာဘက်ကနေတင်ပို့တဲ့ဟာညောင်ရှိမှာနေတော့စွန်းနန်းကြီးပဲမစားဘူးခွေရတဲ့ခါကျတော့ရောက်ခါစားသုံးလေးမှအရန်ကြိုက်တယ်တပတ်လောက်ကြာတဲ့ခါကျတော့ဟာတပတ်လောက်ရှိပြီဒါပဲရှိနေတယ် နောက်တစ်ပတ်နှစ်ဖြန်နဲ့ဒါပဲလာမသိဘူးနောက်တစ်ပတ်လည်းဒါတကယ်ဟုတ်တယ်အဲ့ဒါပဲစိတ်ကကွန်ပလိန့်လုပ်လာတယ်စိတ်ကညှဉ်းယူလာတယ်အဲ့ဒီညှဉ်းယူလာတဲ့စိတ်ကိုဆရာတော်တွေကသင်ပေးတယ်ဘုန်းကြီးတို့ဘုကိုးဒါနမိုင်ပိုက်တဲ့ကသူကြောင်းတိုက်ကအဲ့ဒီခက်တော့ပါဘောနော်တခြားကြောင်းတွေနဲ့မတူတာအဲ ညနေစာအောင်ချောင်းဖြုတ်ပြီးပြီဆိုရင်10မိနစ်တရားထိုင်ရတယ်10မိနစ်ပဲနေ့တိုင်းတရားထိုင်ရတယ်အစိုးရဆိုင်မှာဖြည့်ပြီးပြီဆိုရင်10ရက်စခန်းဝင်ရတယ်အဲကြောင့်ဝိပဿနာခြေခံနေတာကိုယ်ငရဲအဲအကြောင်းမှာဆရာတော်တွေပေးတယ်လဲကြမြို့မှာလည်းပဲဘုန်းကြီးတို့နေတဲ့အကြောင်းကမဟာစီတိုက်ခွဲဖွင့်ထားတယ်အဲကြောင့်မလို့ဒီ วิปัตตนาฉีกันတော့ငယ်ကြတဲ့ကြာဘူးတာလေးရှိပါတယ်ကြာဘူးနားဝရှိအဲ့တော့ဘဂဝတာနာမန္တန်เจ้ามาအဖိတ်နေတယ်အဖိတ်နေတယ်ဆရာတော်ကြီးကလာပြီးတော့ဩဝါဒပေးတယ်တန်ဃာတို့ဩဝါဒပေးတယ်ဩဝါဒပေးတဲ့ခါမှာတခါတခါအစားတောက်အကြောင်းပြောတယ်အဲ့ဒီတရားတွေကိုနှလုံးသွင်းပြီးတော့ဆက်စားတဲ့ခါကျတော့အဲ့ဒီစွန်းနန်ဤပဲကိုညှဉ်းယူတဲ့စိတ်လေးကြောက်သွားတယ် ဒီစွန်းနန်ဤပဲဟာအာရကောင်းနေဒီခန္ဓာကိုယ်ဈာမဘုဟုအတွက်နောက်ပြီးတော့သာသနာအကျိုးဆောင်ရွက်နိုင်ဘုဟုအတွက်ဇန်တရားမဲ့တရားအဲ့ဒီကိုရှေးရှုတဲ့အကျင့်တရားတွေကျင့်ကြံတဲ့ဘုဟုအတွက်စားတာဆိုပြီးတော့ဒီစားအစားတော့ရဲ့ရေချက်စိတ်ရောက်သွားတယ်အဲ့လိုရောက်သွားတဲ့ခါကျတော့ဒီနေ့စဉ်စားရတဲ့စွန်းနန်ဤပဲနေ့တိုင်းပဲအရသာရှိ ဒါကြောင့်ဟိုနေ့ဒီနေ့နဲ့ဒီနေ့ဟင်းနေမထအောင်ချက်ချက်တဲ့ဒီအားထုတ်တဲ့ယဉ်ကျေးမှုပေါ်နဲ့အားထုတ်တဲ့အလေးချင်းအဲ့ဒီအလေးချင်းလေးကိုဖိုးရင်ဟာဒီနေ့တရားနာပေးတတ်တယ်ပြန်ပြီးတော့ဆန်းစစ်စေခြင်း တခါတခါတချို့တခါတည်းအချိန်မရအောင်ဆိုပြီးတော့ဘုန်းကြီးစီနာပြတပည့်တော်အချိန်မရှိဘူးတရားထိုင်ဘူးကဲလွယ်လွယ်ကူတရားထိုင်နေနေ့စဉ်ထိုင်ဖြစ်တဲ့နေ့ဘုန်းကြီးပြောပြမယ်တနေ့ဟင်းပနမေစားတော့၅မေစား၅မေစား၄မေပဲစားပါမနေ့ပြန်တပတ်ကိုတရက်လောက်လျှော့ပါ၄မေပဲစားအဲ့ဒီ၄မေပဲစားတဲ့နေ့မှာစိတ်ကသူ့ဟာသူ complain လုပ်လာတယ် ညှိလာတယ်ညှိလာအဲ့ဒီညှိညူတဲ့စိတ်လေးကို
ตาที่เสียก็ยืนอยู่ในวิสุบิโรตัดเชนละอดีตยันเล็กกับปีบาไอ้ที่อดีตยันเล็กก็เลยได้สวยตาที่อาถรรพ์ปีนับเชื่อเชื่อไปเลยอันนั้นเองมารอที่บูดาบาซายะสมากุยบิโรตัวอักขุปาเต็มเป็นส่วนไม่ฟูอิทิงสุบิโรเต็มไปเลยตัดที่เนี่ยซาต้าปงซาต้าหนีสุบิโรเต็มไปเลยพอยที่เด็กเขาพาลาเร่สาวโตเทมาส่วนกลีดีด้วย มันฟูอีทิงที่ยอบงดีเนี่ยสวยไปเลยโอ้โหเต็มไปเลยปันดีสาเรสวยเนี่ยชายเอ็ดเทิงมาอ่าร้องอ่ะที่ปันดีอ่ะไปยาดาชีเดอเราเลี้ยงอ่ะเช่วาบีเรเทิงมาที่ชายเอ็ดน่าวบ้านอยู่ยาวตอนนั้นค่ะยาดาไปลุกเช็ดวันสุดเลยเกลียดอยู่โอ้เล็ดด้วยเล็ดไข่เนี่ยเล็ดด้วยเล็ดไข่เนี่ยค่ะจุดเกลียดอ่ะตัวสาเรสาเต้าเย่ ยาตาปูบิโรคยุสัยนั่นเองปูบิโรเลยไปสุสุสันสันวานนั่นเองวานอยู่นั่นเองไอ้เราคุณโจนี่นะภาษาเนสาเรสเนี่ยไม่ยาวเดียวนักเขาเนสาเรสเนี่ยน้าเนสาเรสเป็นสิ่งเดียวคุณเด็กเอซาวีวานอยู่ ว่ามีอะไรเข้ามาเขาเห็นดีใจเดียวเห็นงามอยู่ชัดเดียวชอบอยู่ใจคนนั้นอยู่ชัดเดียวแต่มีอะไรอ่ะใจสงสัยอะไรเห็นแต่ไม่เรนเนี่ยถึงใครรู้ถึงไม่รู้ไปพี่อ่ะมาสานไหนบุปาลุมาสานไหนเนาะเสียงยิงเวลุยิงเวลุตอนนั้นจะจำบุปที่เห็นใครในวิโรห์เห็นใครก็ตอนไหนแต่อมุไม่แม่ไม่เป็นไหนจ้ะ แต่ไม่ตรีเลนจีเรสุยดริบฮานาตูเทมปาเดอิริยาบถะปะปะสัตว์ซาตาวบงซาตาวนิลันชาวบงลันชาวนิเอลาวที่เต็มไปเลยเนี่ยสองพยานเอลาวที่เกี่ยวนารูจีมารูทุกอย่างเห็นที่ใครกูไม่มีรอดขาดเลย ทำไมในซาเลตเองแต่เช่นในเชสเลยค่ะที่เห็นเนี่ยเอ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 เ
ก้าวงอมไม่ได้เลยมีมีองเราไปมีตัวเลยไปพี่ตัวเลยที่เห็นเนี่ยที่สบายพอมาสลับพับไปเนี่ยยาวละอ๋อเชมียาวละอ๋อจูซาเลยอะไรมูลารังเรียนะครับเลยจูซาเลยซาจูซาเลยบัวมันไม่เสียงลูกเนื้อแทงซาต้องไม่เสียงลูกเลยนะแทงแทงเสียงนะนับิโร บ่อยอ่ะอ๋อจีเราจูซาร์เลยแต่ทำไมเดี๋ยวเราดูจูซาร์อ่ะที่อันนั้นไปเดี๋ยวเอลูซาร์เองใช่ไหมเสกันยิ้มเวลาเลยสิไอ้ที่ยิ้มเวลาเสกูแต่ที่เนี่ยจีบอ่ะอันนั้นยี่จีเลยไอ้ที่ยิ้มเวลาเสกูปาลีลูอบิดมาลูโอดิซาลูคอร์ปาลูคอร์ เอาดิสซาลูกคอร์เองแต่เช่นเดียวกับเจ้าผู้ตอนเชียร์ลูซี่นะโพสต์โพสต์นี่ไซน์ดีไซน์เอาดิสซาลูกการโกนี่ดียิงเวลาเสกยิงเวลาการโกนี่ไปทำไมวายบอกมาทำไมวายละจีบไปสันตานี่ลูกซาเลยกัน เปิดมาดูเขาซาเลยเด้เสกยิงเวรอะไรเอาดีซับเสียได้ไหมน่าจะเขาทำซาเลยเอาดีซับเสียได้น่าจะเขาทำจะเอาได้อังกฤษ restlessness ก่อนทำไมซาเนี่ยก็ restless เสียได้อะไรเนี่ย restless เสียลูกเสกยิงเวรทำไมซาเนี่ยเนี่ยตื่นสายพัดเด้มาห้อยเลย television จี
ตาโกเฉยนี่อยู่พี่รอมาซ้าหน่อยชาวพาพี่รอรู้สุดรู้เสกอันยังยิ่งเวรอไอ้ที่อดีตสาวกูบิดมานาเลยเด็กปกูได้ที่อดีตสาวสุดรู้โมหะไปพาโรอดีตสาวก็โมหะโมหะสุดรู้ไม่ที่มองกูเปล่าละอันเลี้ยงอันเลี้ยงยังกูเปล่าละ อ่างหัวเปล่าละอ่างหัวเปล่าละที่นี่อาจจะเปล่าไม่สวยโอ้เสกที่อาราโกเลือดกุญญ์เวทระจามันทำไมจะเลิกใช้เนี่ยมามีอะไรทุนอะไรย้ายไปได้ไหมโมหะในสารจะมุลุอันเลนเนี่ยมาซาดอ่างหัวเนี่ยมาซาดอ่างหัวเนี่ยมาซาดอ่างที่อันนั้นเป็นบ่ดำดูเล็กคอร์เรสเลสเนสก็เองเลยนิ่งเวรามาไป ไอ้ที่ยิงเวรเสียท่าที่เนี่ยที่เนี่ยที่ทำไมตัวกูอุบมาอยู่พิโรพิโรอะไรอวสานอะไรที่ได้ไหมพนันอะไรที่ได้ไหมนั่นไอ้เสียจีเลยกาเนาะทำไมเนี่ยโบเสียจีเลยซาดาร์ที่อวสานโบเสียกากาอะไรที่ได้ไหม พอเนี่ยที่พี่ดูการเดียวเสียวเองแล้วไอ้ยังเลือกจูซาร์ปัจจุบันเลือกจูซาร์นั่นสุดรู้ตุสีนี่เลยค่ะติดหัวมันมีอะไรเปล่าอินกาสีจีเนี่ยเลือกจูซาร์เลยไปเสียงยาวอะไรเสียงกาสีเนี่ยเสียงเอาสีอะไรที่ตุ้มยาลู สิ่งนี้จะก้าวหนีเวลที่ใจเราเวสีเนี่ยใจเราสิ่งนี้สิ่งนี้คืออะไรมองในบิสุนชูกันเนี่ยตัวนั้นหูกันเนี่ยตัวนั้นไอ้ยันต์ตัวจ้าสิ่งที่ exciting สิ่งที่ไอ้ที่เสียงเราชั่วโมงนี้แต่มันเนี่ยพี่มันเนี่ยที่เอาไว้มาพี่ก็พี่อะไรปีที่อดูปีที่อดูก็จ้าจ้ามาแข่ง เอร่าเนี่ยตัวเนี่ยจ้าเนี่ยขันจ้ารอไอ้ดิมินี่เนี่ยตัวลูกไอ้มินี่มายันในเดชเชนทราฟิกไลน์มายันในเดชเชนเบน่ามาหน้าแทบจังก้าดูสีไลน์ยันเช่นดอบบ้างดอบบ้างก่อนเนี่ยน่าพี่ดูตัวเย็บจังก้าตัวสีเย็บจังก้าฮอลลูเลสยามล่าสุดรอเสียเท่ามาดอบบ้างพี่ดูอ่ะพี่ดู คุณตู้เย็ดตรงเลยเป็นแต่ชีวิตตู้เย็ดเป็นไงตู้ยิ่งเวมาเลยดอดับเชื่อมารู้ยิ่งเวมาเลยโมหะเชื่อมารู้ยิ่งเวมาเลยนั่นคือสิ่งเดียวเสียรู้ว่าตู้เย็ดโยกิวมีเลยก็อันเดียวเองไอ้ก็เบลล์ฮาวด์ดารู้จะชกกันเอนจิเนียร์เนี่ยสิเนี่ยแมคเนกเนี่ยสิเนี่ยเจอเลยเช่นเนี่ย มันเปล่าสุดเองไอ้ไอ้ก้าก็อ้าวหนูสุดเลยพาลิปยังอาวิสัยอ้าวหนูสุดเลยพ่อเองอ่ะเดียดวัวนี่พี่เราตรีบันชูเราเนี่ยพี่เราที่นี่มีพี่มาสุนสายกอลจีชูเราเนี่ยพี่เราไม่ฮอบูแต่การจีบวยอะไรก็แต่เอ็นนี่น่าจะงั้นก็อัติวัยเลยใช่ไหมแต่การยังก็เช่นเช่นห้องด้วยเช่นเช่นยิ้มเวทวันเรา เปลี่ยนใจเนี่ยสิตู้การรู้ไปเช่นเช่นอัตเต้2015โมเดลเช่นใน2016ซีจินเอลูพี่เด็กอาจจะกู้ซีเด็กก็เช่นเช่นห้องด้วยนิ้งเวลาสิเช่นเช่นเว้นด้วยถ้าก็ล็อบานเนี่ยสีละล็อบานเนี่ยสีละที่ก้าวล็อบานเนี่ยสี เอลูซีเดจะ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 
lapjo piare. Eh,
Nenu maisu sado tuan sabi la, masah deu itu tuan sabi, balia yang kau nawe. Da, sado de, di sado ye, iya cek me tuan biroli, sado ku da, kumbagat na serious tu ku ni nelo. Da jang tilo sey miao mui aw, da tanah pama kui le kerja sabi lo, miao sabi apa deh biro. Beri dengha yoni do benda badan beri dewami. Neva dhavaya namadhaya namandhanaya navibudhanaya. Tine thamintala ujjah hoora. Takke basic charitya hoora. Ta pizza wakana leva khoora. Leva ratku. Sunzare chema sinchinyare tiyale. Kuin lidi sinchinyare, siyalidi sinchinyare. Yahanori sinchinyare. Mahoyen. Moha ne thamintala miyomi maasulu. Dhoda ne miyomi maasulu. Lobane, Yumi Masul Neva Dawaya Pyo Chino Sara Mahobabu Tilakogu Dripir Takaraka Pyo Chino Sara Li Jetta Sara Belo Vecheche Di Jetta Di Vitamin Di Vitamin Peyondi Sara Belo Vecheche Di Vitamin Di Vitamin Time at say tema exciting pit on pure on the caraca alu jojoali or jobiari the cara belu a yawny pion jobiari but ganja lebe belu same unit elu lobiari daga English fun corrupt for fun eating for fun. Apjolu sahre pun saya mimpi ni. Tadi aku nado ayah, yahandori, dilanjut ni, adilu masawau. Nama daya, pali lu pjoran ni, nawi barai, ni malu lu pjoan. Idi sabwe memegu, muiye manjua, muiye, mu. Mujua jenuk saram hubau, manjua, mama nak tahu biro, tu mian esin jenuk, status tu ku ni ne, lau jenuk, ada ke spaghetti sahur eh Italian food, aduham yo status ni ne, pioram yo, adilu, the boat ha attitude yo ne, temi saram yo, malu ya bu, supaya mian so piaga, mesi. Adilu lode suinta, mana ne sara? Lobo deiti mano, abidma, lila de, pokure tide, mana sura lebe loba tema barava. Loba ne sara tamindalu. Say to aram of people. Say to aram of people saying, Edi isa, kanagu tole aram of people. Nenele pokuru asimine, dea nenele guga pjachine. Petanda yang orang mana, hara bisio di bisio di daerah tu dia baik ko, ko gampir mana. Di si hara, di si ko lepai hara bisio le, arubino hara. Tanpa utkan dan tamana, tanpa utana nisa rupana. Arubi no ahara, sudah. Nanti apa je de ahara, na ahara. Aidi na ahara ha. Di deca nanti apa je de emotion lo, adui lo, erari gula betul atau apa lo, jutai out he. Nampi lo, tanpa utana nisa rupana. Di kanagu, adui etah gula, adui dah poma lebe. Jodoh mesti barai. Tahu? Ia cuma membina. No, pujian lo, tamu pujian lo, cuajin lo, wajin lo, sahre soyan. Mangane, na ahara macam dia terjemah mulu. Ari santau re ahara, toxic cete, asyik dene, beda tu. Dah, jangan le di nene, pienna le sekarang point tau na. Kiyuna ne pyora ba, nyita ne pyora,
အစိတ်တဲ့အဲ့ဒီလိုအစိတ်ဖြစ်တဲ့သမင်တလောက်ကိုဝါတိုင်းဝါတိုင်းဒီစိတ်ကလည်းပဲအစိတ်ထဲမှာပဲနေတော့လောဘဆိုတဲ့စိတ်ဒေါသဆိုတဲ့မာနဆိုတဲ့စိတ်ဒေါသဖြစ်တာလွဲတယ်ဘာဖြစ်အထဲမှာဒေါသစိတ်ကရှိနေတာဟုတ်မာနရှိတဲ့လူတယောက်ကိုလာပြီးတော့ပြောလို့ဆိုရင်ဒီကလည်းပဲမာနနဲ့ပြန်ပြီးတော့တုံ့ပြန်မှုဝင်မလို့ဘာဖြစ်ဒီထဲမှာမာနဆိုတဲ့အစိတ်ကရှိပြီးသား ဟိုကတငယ်ချင်းတယောက်ကမာနနဲ့အစားအသောက်အကြောင်းဘယ်လိုပဲလာပြောလာပြောကိုယ့်ရဲ့စိတ်ထဲမှာမာနဆိုတဲ့အစိတ်မရှိဘူးဆိုရင်အဲ့ဒီလိုပြန်ပြီးတော့တုံ့ပြန်ဖို့အကြောင်းမရှိပါဘူးပေးတယ်မြူးရဲ့မှန်ကြွလှပရေစင်းလှဖို့အတွက်စားတာတချို့ကလှဖို့အတွက်စားတချို့ကလှဖို့အတွက် မစားရဘူးခန္ဓာကိုယ်အားရဖြစ်မဲ့ဟာဒါမဲ့လှအောင်ဆိုပြီးတော့မစားဘူးအရန်ကိုယ်ခန္ဓာကိုယ်အရန်ပိန်အောင်လုပ်တယ်ဟိုဗီတာမင်နဲ့တွက်ပြီးတော့မစားဘူးလေဘယ်လိုစားရင်အယုတ်အတွက်ဗီတာမင်ဒီကောင်းတယ်ဘယ်လိုစားရင်ဗီတာမင်စီစားရင်ကိုယ်ခန္ဓာအတွက်ကောင်းတယ် အဲ့ဒီလိုတွေ့ပြီးတော့မစားဘူးကယ်လိုရီဘယ်လောက်လိုအပ်တယ်တန်တဲ့အိုင်ရန်တဲ့ဘယ်လောက်လိုအပ်တယ်ပရိုတင်းဘယ်လောက်လိုအပ်တယ်ဒီစားတဲ့အထဲမှာအဲ့ဒါတွေဘယ်လောက်ပါဆိုအဲ့လိုလိုတွေးမဲ့စားဘယ်သူကတော့ဖြင့်ဘယ်စားစားဆိုင်မှာသွားစားဘူးတယ်အင်္ဂလန်မှာဆိုရင်ဘယ်သူလဲမသိဘူးဟိုအရန်နာမည်ကြီးတဲ့ဟိုနေမ်ရှက်တယောက်အရန်ဈေးကြီးတာပဲလေ သူစားသောဆိုင်သွားစားမယ်ဆိုရင်ကျူတင်ဘုကင်းလောက်ရတယ်စောစောဘုကင်းလောက်ရတယ်အရာနဲ့ဈေးပေးရတယ်ဘာကြောင့်ဆိုခုံတစ်ခုအတွက်သွားစားတယ်အာရအတွက်သွားစားတယ်မဟုတ်ပြိုင်ဖို့အတွက်သွားစားတယ်မြူးရဲ့မှန်ကြွမှန်အတွက်မာမနာအတွက်သွားစားတယ်မြူးရဲ့မှန်ကြွလှပရေးစင်းဖြီးဖြိုးခြင်းကမတော့ပါဘူးအသားရေဖြီးဖြိုးအတွက်ဖြီးဖြိုးအဖို့အတွက်ဆိုတာကဒီအာသာသမားတွေလို့ the muscle ဒီလူအပ်တဲ့ပို့ပြီးတော့တောင်းအောင်ပြန်ခွေးဝင်ဖို့အတွက်အဲ့လိုအမျိုးလည်းပဲဒါအဲ့လိုဖြစ်အောင်လည်းပဲမစားတော့ရဘူးတဲ့ဒါမြတ်စွာဘုရားအာသာသမားတွေအဲဘောလုံးသမားဆိုတာဘောလုံးကန်နေအောင်နည်းနည်းလေးနားရဆိုရင်ဒီထုံနေစေးထိုးလိုက်တယ်အဲ့ဒီထုံစေးကသူ့ရဲ့ခန္ဓာကိုဘယ်လောက်ထိ စိတ်တင့်စီရဆိုတာသူခီးမဆိုင်နိုင်ဘူးတတ်မှတ်ထားတဲ့အချိန်မှာသူကန်ရမှာအဲ့ကန်ဖို့တော့သူပတ်စံပေးထားတယ်ကြည့်တဲ့ပုံကလည်းပဲအဲ့ဒီပေါ်လုံးကမျက်စိနဲ့ကြည့်နေတာစိတ်နဲ့ကြည့်နေစိတ်နဲ့စားနေတာမျက်စိနဲ့စားနေတာပြန်မြင်နေအင်္ဂလန်နိုင်ငံမှာဟိုမြင်းပြိုင်အရန်ခက်စားတယ်နေရာတိုင်းမှာရှိတယ် မြင်းပြိုင်ခွင့်တဲ့လာလာပလောက်ထားတယ်ဘုန်းကြီးတစ်နှစ်ကိုတစ်ချိန်တရားသွားဟောတဲ့စိတ်မယ်ဆိုတဲ့စကူတီရောင်ရဲ့အက်စကော့ဆိုတဲ့နေရာမှာရှိတယ်။ဒါဘီအမနေတဲ့ဘုတ်ရှားတဲ့မှာနေတယ်။အင်္ဂလန်နိုင်ငံမှာအကြီးဆုံးမြင်းပြိုင်ခွင့်ရှိတယ်။အဲ့နာလေးဖြတ်သွားရင်ဘုန်းကြီးကအဲ့မြင်းလေးကိုလည်းတနာတယ်။အဲ့မြင်းလေးသူများတဲ့မြောင်ပြေးနိုင်မဟုတ်တွေ့ဟိုဆေးထိုးထားတဲ
Ara widma loba ne di atayau ne pokure. Edi ni di atariu. ပြိုင်ပွဲမဝင်နိုင်တော့တဲ့မြင်းတွေကိုတက်ပြီးတော့အဲ့ဒီမြင်းတွေအသားတွေကိုနွားတွေအသားတွေရောပြီးတော့ဟိုစူပါမားကတ်ကိုတင်တယ်မနေ့ကဖမ်းမိတယ်အရင်အစိတ်ပြင်းတန်တာကိုဘာဖြစ်လို့လဲဆိုတော့အဲ့ဒီပြိုင်မြင်းတွေကထုံစေးတွေနောက်ပြီးတော့ဟိုစိတ်ကြွစေးတွေနောက်ပြီးတော့အားစေးတွေအများကြီးတွင်းထားတဲ့အတွက်ကြောင့်မလို့တကူအစိတ်တွေနဲ့ပြင်းတယ် အဲ့ဒီအစိတ်တင်းတဲ့အစာကိုစားရင်ထမင်းလှုပ်တိုင်းလှုပ်တိုင်းခန္ဓာကိုယ်အတွက်အာရမဖြစ်ဘူးအာရမဖြစ်စေဘူးပေးတယ်ဒါကြောင့်အာရဆိုပြီးတော့ပြောတဲ့နေရာမှာ
Hono Messi and Nesa, Messi Nellis, not a Sainelisade, Messi Nellisade, Nakonelisade, Nanelisade, Shanelisade, Shanesararo, Gayabo, put her bando called Gaya, Kanagunesade. Ayon Chow Pass Lone, Sara. Eddie Ayon Chow Pass Longa Alue de Goo. Arago, Nin with the desuy. Nin with I, Nin with I. The hand made a pin nine poet, down and poet. Sadly, out my day out bear, loaded, lay the man. Duga, poker, side pure. Sadly, out dwell, side pure, the Gavala only in a cheap pure. Now, Eddie. Say Leo Calebe, need I, a made it down. Now, but to Miss Adalem Hope. Hintimate is Alem. Tajam look, yes, but he did Yamazagaga, the motia, wanted to. Tao Kaum Piamil Sunaji made the do. Shipping a shiki, Mayma Tare, Sigabo. The motia wanted one. The motia got me jit, the umbo bojit. Gabai a kunisangak, I know, the motia, even. Nijia, nasangak, I know, machine, the champion soldier. Time at Dimnebo ma, need high net. Luuji kunatanye, Sachin a loba, Wuchin a loba, throw lobaga. นี่แท้นี่ทุแท้จีจีดาในมะกาวตะมุฏฐิอ่ะวนตะทวามีจีแท้ต้องซาปูปุรจีมาเดตะมุฏฐิอ่ะหลอกจีบาเดนั่นแหละอย่างนั้นเดอตอมตะเนี่ยหนองจูอ่ะไอ้ดิโลสุเองปะสักกะนี่ญีงวยโลญิ้นเป่ไล่เดทะเม้นลุกไตทะเม้นลุกไต นอกทําเล่อติดตะลุงอสาถั่วได้ไอ้ทําเล่อตะลุอั่วเนี่ยจี้ปุ๊ลุลุอ่ะบาได้เยปุ๊ตองอ่ะบาได้ปุ๊ลุลุอ่ะได้เนมิงจี้ปุ๊ลุลุอ่ะได้เนอลุไม่ลุไหนได้เฉยญะเฉยอยู่มาบาเนลุตองยะเส้นเนลุลุได้ยะเส้นแบเนลาตองเยอ่ะเนลาได้เยเนมะลาอูสุยญีจี้แท้เนไปတော့ตะดุฤเนลา มองโกเลียနိုင်ငံမှာဟိုတတုတွေအများကြီးတူးပြီးတော့ဒီအမ်တရုတ်ပြည်ကအမ်တအားပေးဆက်ရုံတွေအတွက်တတုတွေအများကြီးနေရာတိုင်းမှာတူးလို့အဲ့ဒီကနေဖြစ်ပေါ်လာတဲ့အဲတွေ့ဖြစ်ပေါ်လာတဲ့ဒီမတန်တဲ့လေလေးတွေပေါ့အဲ့လေတန်းနေပါလာတဲ့ ဖုံမုံလေးတွေအဲ့ဖုံမုံလေးတွေကကလေးတွေအများကြီးကိုကင်ဆာဖြစ်စေဘုရားဘာသာဆရာတော်တပါးကမွန်ဂိုလီးယားနိုင်ငံဥလန်ဘော်တုံတို့ရဲ့မြို့တော်မှာကလေးကင်ဆာဆေးရုံစောက်တဲ့ဖုံတို့အင်္ဂလန်မှာရှိအောက်ဆိုအကြောင်းရောက်လာဖုံတို့လည်းဖန်ရေးစင်းလုပ်ပေးတယ်အဲ့ဘောင်း 1950 လောက်အဲဝိုင်းဝန်ပြီးတော့လှူပေးလိုက်တယ်။တန်ပေါင်းများများစွာကုန်ပါတယ်။ဒီညမှာပြောချင်တာကနေမင်းအလုတ်လုတ်တာမလုံလောက်လို့ညအထိပါတာစိုက်ပြွားတဲ့အတင်းဒီအဲ 24 24 လေးနိုင်လုံးထုတ်လုပ်ရတဲ့စားတော့တယ်အဲ့ဒီစားတော့တွေအတွက်လိုအပ်တဲ့အမ်ရက်စ်အဲ့ဒီရက်စ်ရေးနေလာမယ်နျူကလ�အနေလာမယ်နောက်ပြီးတော့အမ်ဂျာမီတွေနေလာမယ်ဂျပန်ကြည့်လေဂျပန်မှာအမ်ရက်စ်ပေးတဲ့နျူကလ้အစုံတရုံအမ် Yura, Lublauti, Doha Yang Tara. Ero,
แต่ถ้าว่าเราเนี่ยผิดนี่นะจะน่าไปแต่ถ้าจะมุลุไม่มีสารเลยทำไมเนี่ยมาที่ทำไมจะลุเลี้ยงอาเจียนไปคุณเจนชี้เจียนไปว่าดีเลยแต่บุ๋มไม่ว่าเลยเสกันยิ้มเวลุสุยินทาน่าติดลุเนี่ยสาธุอะไรมาเฮาอินทิคานาโกมันนี่ไหนมุตตาปีตัดอาหารที่ดีกันลูกได้อาหารใช่ไหมนี่ไหนนะ ไอ้ที่ลบเสียดาวคิวมันใส่ไปเนี่ยที่ลบไปนี่เลยสุดท้ายมีมีโกเลชี่ยังไม่ยาวผมยันทามไม่ยาวผมมีมีเอมีตาสูเลยเป็นเชี่ยไม่ยาวผมตัวเลยปูเราเลยเอาเอ็นนี่น่าจะทำอยู่ที่อะไรนี่เรื่องลุยแต่ในงานนี้ตาเรียนเอากระบะบอมมามีมีเนี่ยดู ที่กบามีรูปประมาณนี้เลยกบาดูกบาตาเรื่อยๆเลยไปเมตตาชีอะไม่ยาวตัวอะไรไปมีมีกูมีมีประมาณเมตตาชีอะไม่ยาวถึงยาวบ่าวประมาณเมตตาชีอะไม่ยาวขันากูโยเสยโยอาราเพียว แต่ที่ที่อันเนี่ยสาธิตพูดด้วยอาหารยิ่งเวทยิ่งยิ่งยูดัดเดออาหารยิ่งเวทีเรายิ่งยูดัดเดอเสกไอเสกเลยกูทำเป็นสาธิตมาด้วยอังจีพูดด้วยพออย่างไต่ตรงมาเลยทำเป็นลุดลุดลุกกูอันนี้ส่งไอเจี๊ยเสกแล้วว้าวปะเสกต้องเสียแล้วว้าวเนี่ยส่วนจำหมายเลยเข้าหน้าบาลีไหมมีมีจำหมายเข้าเนี่ยส่วนยังยี่จี้ยจำหมายยี่ ลีดูจำมาเย่ยี่จำมาเก้าหน้าบาลีไหมที่ทำเป็นเดลูกในปัตตะเดลูอาลงวันอาลงคงเดอาลงโอชอบดูโยดีเลดมาดีโยโอคงลงจำมาเย่เก้าหน้าบาลีไหมไอ้ที่ลูกเก้าเนี่ยเก้าหน้าเนี่ยส่วนยังอาราชีเด ทำเป็นตลกกูเนี่ยสิเนี่ยสิสาธารณะส่วนที่พวกกูอดีตบิดอะไรกูเพี้ยนไหนมาเรื่อยๆสันดาอดีตบิดแต่บิดมาตัวบ่อเนี่ยพี่โอ้เนี่ยประธานตัวบ่อเนี่ยพี่โอ้เนี่ยอาราบิเซโอลูกพี่โอ้ไอเทมอดีตบิดพี่โอ้ป่าเรื่อยๆถ้าเราบิดมาตัวบ่อเนี่ยบิดมาตัวบ่อพี่โอ้ละซาลาเดนิอามาอาราบิเซโอ้ส่วนโอ้เสด็จ มาเจ้าบ่สานาดิบดีสิเนี่ยยังยืนยันด้วยมาทายมูวิมานดาดิบดีเช่นไหนมันเปลี่ยนมูวิริยาดิบดีสิเนี่ยถ้าอุปมาพิโอพิอาระดิบดีตัดได้ลูกคนอาหารพิซซีพิซไตอดิบดีพิซซีปาร์เรลูกถ้าสาสกาพิโอรับสาสกาพิโอรับแค่ที่เนตเล่าส่วนทำเป็นเล่าเจ้าเล่าเล่าพามี ที่อาณาบิดาดูยินดีที่เนี่ยสามปีดอกมีมีบัวมาสามเท่าเนี่ยทำเป็นเล่าไทยเล่าไทยอาหารกูดีเยอะอาหารน่าอาหารพี่ว่าพี่ปีดอกไอ้ที่อาหารที่เนี่ยไม่เก่งเชฟป้ายาสอบพี่อาโฮจาร์เดียร์รู้กูเลี้ยงยังส่วนรวยกูส่วนจริงจังจุกอาเท่าปีดอก เท่าข้าขัดใจเท่าเงี้ยมันในปัญญากูยกูเพราะว่ามาเรียนเนี่ยมอบจูนัยชาติเนี่ยกองดามเนี่ยกองตำหนิเนี่ยพิจารณาสิอาลีอาลีอาลีสิ่งเสียธรรมะบูชาดูดวงเมียดูอะไรอ่ะสิ่งเสียพิบาลเลยพี่อ่ะอยู่ที่ตัวเดียวท่าพอดีพี่อ่ะ ยันเนี่ยธรรมะบูชาทำไมเนี่ยธรรมะบูชาดูเดียร์เราจะยิ่งกว่าชีวิตเราบุกเดียดยิ่งดูร้อนชีพข้าพเจ้าตัดงาผิวอาตมุสยาโรป้ามอกาดาวดาชีธรรมะตามีเอกมหาตัตมะตอดีกาเดซาเอกมหากานาวาเซกาปานิตาสยาโรชีดุมยาคาสยาโรกบูชาตัวอาบีสยาเวียพัดีอลุมุยนี่
ธรรมะไม่เคยยันติดรู้มาน้าว่ากามะธรรมะผู้ใดดูดวงวิญญาณนี้คนนี้ตาเต็มยิ้มเสียหน้าปริตาปองดุยดูดวงวิญญาณสุดสุดอากระบี่ยากระกามาเต็มดูดวงผู้ดวงวิญญาณไปยังเลี้ยวตาอับปางดีเพียเสียรอยกระบี่ยากระกามาเพียผู้ใดยิ้มมาเขาเย็บไปยังลีตาตาเบียเพียจ้าอับปางดีเพียปรมาภูตวาเสียรอยเชิดมีอา ที่เราดูทำไมได้ยังมาในงานเราทุกที่ทำไมได้เราได้เสมอไปที่นี้ตอนนั้นเชื่อบุญมาดูดวงวิญญาณในดวงใจดูน้ำเป็นในใบยาลีตาตัวปัญญาบาลีมียาผู้ใส่ผู้เชี่ยวมาจะรู้กุศลเดียวดูน้ำเป็นในใบยาปัญญาบาลีมียาสาธุสาธุสาธุ ลูกเราไม่มีอาผู้ใดดูน้ำไม่พอตัวผู้ใดผู้ใดอาช่วยจิตุนิสิบาลีมียาแสดงดีผู้จีนีเราได้โดนที่ดีอาผู้ใดวิใครอุจจยิบุผู้ใดสิโดนไม่มีทวีมีนาจิมาดูน้ำวิอาต้องอาบาวิเดียดาบริตาปองลงมาดูน้ำวิญาติชาวเทศจะต้องอาหลงอาสามีนาสุยาพระวิเดียดเนี่ยตั้งมือเรื่องมือหัวจี ผู้ใช้ด้วยเหตุผลดูน้ำเป็นในมายาลีซาต่อปัญญาบาลีมียาตาดูตาดูตาดูลูกเราเป็นยาดูน้ำเป็นบาตรสามีนายสุยาพระวิญญาณสิ่งเดียวทั้งหมดนั้นมันวันนี้ผู้ใช้ด้วยอาจจะไปเจอดูดีสิบาลีมียาแสดงดี ยังคงอยู่ในผู้ใช้ผู้ชีดอนนักการในมีตาดูมาลู่ร้องวิจารณ์ได้ดูน้ำเป็นในมายาลีซาต่อปัญญาบาลีมียาตาดูตาดูตาดูลู่ร้องวิญญาณดูน้ำเป็นบาตรผู้ใช้ผู้ชีดอนนักการในมีตาดูมาช่วยจิตุนิชิบาลีมียาแสดงดีผู้ใช้ตามวิ ตอนนั้นไม่ได้จีฮังลีซีจุยธรรมะใจมีตาดูมาลูกน้องวิจังอาทิตย์จังอาทิตย์ดูน้ำไม่ในมายาลีตาต่อปัญญาบาลีมียาตาดูตาดูตาดูลูกน้องวิญญาณดูน้ำไม่บาดอผู้ใช้ตามวิตอนนั้นไม่ได้จีมีตาดูดูอาทุเอจิตุนิสีบาลีมียา สำหรับที่เดียวกันนี้อุตุราสติโกกุฎุงเกสนิโตอิมุอาวมีตาจุมาลูดองวิจัดตรงเดินลูนับเป็นในมายังปัญจบาลีมียาตาดูตาดูตาดูลูดองวิมียาลูนับเป็นบาตรอุตุราสติโกกุฎุงเกสนิโตอิมุอาวมีตาจุดูอาอาจจะไปจิตุนิสีบาลีมียา เสด็จพี่เขาอยากวันนี้ดอยว่าโนวันนี้อธิษฐานมาลูกน้องวิจารณ์ได้ลูกน้ำไม่ในมายาลีซาต่อปัญญาบาลีมียาตาดูตาดูตาดูลูกน้องวิมียาลูกน้ำไม่บาดอโนวันนี้อธิษฐานดอยว่าทุเวที่สุดในชีวาลีมียาฉันนี่ลูกน้ำไม่พอมา ที่เราดูธรรมดาเนี่ยมันในงานเราดูเรื่องธรรมดาเราได้เข้าไปที่นี่เราได้ช่วยบุญมีตาดูมาดูดวงวิญญาณดวงเดียวันนี้เราได้ดูด้วยอาบุญด้วยใครอยากดูด้วยบุญด้วยสิเราไม่มีด้วยมีตาดูรูปมาดูดวงวิญญาณชาวเทศเราต้องมาหรอผู้ใดผู้ชีเราได้เข้าไปนั่งงมอยู่มาดูดวงวิญญาณเสด็จผู้ใดทำวิญญาณเราไม่ได้ดี ข้าลีสิจิสิจุยนาไทยมีตาดูมาจังอาเดอุตุราสติโกอุรุเนสนิโตอิมองกีตาดูมาดูดังวิจารดงเนยโดยเอวะโนวันนี้ที่ได้มาดูดังวิจารดงเนยอาบาวิยันนี้ดูดังวิมองมาจะงาแต่งาเดแต่ต้องงาลองที่ดีเพื่อบาลีพยาอาลงงาดูพอรมีจาวัดมียา ยี่สิบชาติยี่ห้านายที่ที่พิบัติมียามาลาบามียาเยนิพิโรลุนันยาบาโตอมุกุตุอาปุรุอา
อาลุงนั่นเดี๋ยวมีอาแต่ดูแลมีอายิ่งดูยิ่งน่าอยากจะไปยังทำยังจำเป็นอาลุงนู้นก็จะน่าขอรู้เนี่ยด้วยเสียรอชิ้นเนี่ยมาเยอะแต่ต้องจะเสียชิ้นไม่เป็นอะไรหรอกบุญยังยูดีกว่าเอาความเพียรพระอาบัติเนี่ยยิ่งเสียไม่ช้าเข็มมันเดี๋ยวเราไปที่นี่เลยไปทำมาบูชาอาลุงทุกอย่างธรรมดาทุกสัปดาห์มาคำเนี่ยไม่ต้องนั่งเฉยมองดูมีตาสุ ลู่ท่านเนี่ยธรรมบุษอาลุงกูฉันจีเนี่ยพูดได้ดูสาจีได้เพื่อลู่อันเดสาอุดีเฮียอยู่พูดด้วยผมพงผมยิ่งจำไม่ได้ลู่ท่านมาเลยอาลุงตาดูเขาจ้าแค่อาลุงเลยสุจริตใจจ้า อิสิมพยาตุบิดอดุติเจเนยคุกุโยเซปาอาหารพิเศษนั่นโตทมิตรโลกที่อารอกุในปัญญีสุยนาจาบายสุดันบายติลาสาวดีบาย เวียวิสัชสังเยปายภาวนาบวามยาปายผิวผิวเดียกุตละเจ้าทวีโรดูดีอสสะอาหารนิ้งเวทัตโตอุทิศเทียกุอันนายูนายโตสติเทีย ทีนาทียาทศพีทศทศพีทศเทนีเทนีดูแต่ยุยจีบอันเบจพวามยานัยโตโพกูดูโพกูเนียชิบาสีดาอาชิมพยาอาระจาว อมีผิวเย่ติสาลีดันเทียมังกุเอกันติยุทุกขะคัตติงชาวเนียมันในปัญญากุยาวชีนัยจาโตอันยูกังดาอันยูกังตมีมยามเทียบาสีดานอาชิมเบยา เย็นเนยคุปิวปิวตมยะกุตลาอีอภูปากากุเทนชาชิมิชิกงโดอมีอบาอภูอภวังเสยาธรรมาเสมิวญาตกาเอนีนาเจนกบาดูกบาธา อาลุงดูอาอัญญาอัญญาพิวิงหาปะอีอัญญาญาเยตติปิญญาตุเตปิตกาละอาหารานัยตติสีโตปิญญาสีโตธรรมาธิสีโตโพกุดู ปกุญญาญาทิจาวาสีดาอาหารากุอมีผิวเยเมตตากยุณามุทิตาอุปิคาดีหุโตเทมสุทยาความญาณแห่งชาติโตโพคุทูโพคุญญา ชิบาสีดาอาชิมพยาทงเสดบงจินลีจากงโดวินียะสุขิดาดุขิดาตัตวะปองโดดีอาหารบิสโยยุอาหารนาอาหารนัย
Taditaya Chima Swapien Ahara Shishi Tongsao Nanjato Poko Tu Poko Mya Chija Yue Doka Kate Chonyin Yaman Nepa Myaku Yau Cha Pasita Ashim Bhaya Alo Cha Cha Tamya Amya, Yura Mujaba Kono Dadu, Dadu, Dadu. Alo, Jaja Tanya, Amya, Amya, Yura Mujaba Kono Dadu, Dadu, Dadu.